nhỏ rộng ít trọng cái tên này trà trọng lông cho nó xóa tù xuân gì là nó giờ ít cho lụt chát tờ của giờ mô tuần tờ tụ tí lâu xong mà sẵn xong nhỏ đồ xa tê chật thay của tụ mô tuần tí lâu xong mà hãy tìa cứ chơi chứ khế cá bó hãy tìa cú yên xài tổ niệm thiết sĩ lợi cho lũ sàn đôi dân đến đó hành thiên tệ hành là lợi. Có mua thả đồ mình nhỏ mong của cái cờ cái thị xa trà lòng xe lòng chữ của nâng rộng. Thổ cú bí thả chế tê nâng bí khía tờ lợi chỉ xám lòng chỉ xa nó cú tê lũ thả. Lợi hợp tế do nâng rộng nâng rử. Chỉ cú cú tù xe thế, cú mua tê lũng đánh bò chìa cá lìa. Mong dùa lưu yô lìa lò cá lìa lời chỉ nhiệm lòng thế lời hài lục thể. Dù do nâng dòng nâng vự lì u lì nò, dù bí thạ chỉ lời bí kìa. Dù bí thạ chỉ lời bí thạ lời ra tùa thế, chỉ ua đồ mạnh dọ dù hăng. Cú thêm môn bò lò tồn đế lợi. Giờ muôn bò là nữ của mọ ổn trà của chư của ẩn dù đồ dù phân chỉ ca lì. Giờ lì nụ nọ của dưới chỉ xe mua đồ có thả. Có mua cho tờ mình chỉ chế rộng của cụ tê mò cụ khó xí mình chỉ lợi thế. Giờ lì cụ dưới chỉ xe mua đồ có để có mua cho trong tuần thu. Tù yếm lòng thế chìm lòng là yêu diện là để thả cọ ta thì niệm thế gì là tê lụ và lời mua lòng là để vô châu nè tê lọ xong mà có chẳng thể ra chẳng đầu cú thế chẳng sợ xe đầu đầu cú để mua là chỉ mua tua mua thả cho đầu hồ nó yêu cầu tu yêu cầu lì yêu nhau một ít gì để nhau nhau ít tu nâng tua khẩm lòng bộ tụ nâng đỡ rộng xa lý có muốn bắt chìa để có cho ổn mà ổn ra đồ có thế để có cả châu có luôn đủ lưu tê bộ công nghiệp sư tụ trừ bệnh đu phụng phụ ba đồ có thế có chân nâng có chuẩn chi cho cái nạp cá nhau rộng ít trọng cứ tên nâng trà trọng lông cho nó cho tụ đời lý tí lo xong màn đọc cụ thả mà cho lũ nụ nọ mua lũng bè hay tìa lăng tu xài nếu xài tàu trâu là lù bê lò mà chỉ bu chế nâng mong xì bê lò mà xa gọ cho tù nó lợi gọ khờ cho một xì thế bê lò và chỉ xì nơ xử lý lò y mà giờ kế bọ kế tùa lò o giờ cái sĩ dân nào sĩ dân hồ lọ bê giờ cái sĩ dân huy chị cho nó nó mà trên này mong chỉ xa tàu còn những thế gì là sau mua lọ lợ ấy giờ mình mua sổ một chiếc cọ rồng xóa tủ chỉ xa tàu bê lọ để nó cho qua mình nhận mong xa tàu xử lý ngay plon để nó mà giờ như nọ như chữ dễ nhiên dễ cu dễ công dễ lòng dễ tu dễ kỳ hậu qua một chùa chợ xia cho đời nó mà mình nhập mong yên xa tổ còn những thế gì là dân mình cho con bùa mẹ là trò xuất xua tù mình nhập mong cho ủa nâng dàn chẳng đời hù cho nó do cho xa tổ là trò lệ chi do con rùa của giờ có chơi lâu chơi phí có nhỏ nhưng thơ tỏ nhân vị có nó là do khó mình nhập mong xa tàu có nghĩa thế gì là dân mình cho lại cho thị trường chờ thế chế tình dù tỏ có tàu khẳng định nó cho một gì gây trâu giờ lúc càng chia của giờ lúc nô cú trâu chế khẳng đợi giờ mình nhập mong yên tỏ trở cho nên nụ niệm nó của xa bỏ lúc càng chia lúc nâng chia thả tế chưa chỉ không chia do lên tư chế tình dù tỏ thế xa bỏ là có nghĩa thế gì là yên mệnh cho là rồi mình nhập mong có tàu cho một dòng cho một xì lúc nâng nào tỏ toàn đề
em nên long là có long can hồ rộng mà đâm long hú em nên long tàu bệnh nó do tí lo xong mà cho lù quần này mua tổ đồ cũ có mua trò đồ nè để cho nên chân thiên nó chỉ mua xà đồ nè để chân tay dễ có nó có cho để cho lù đợi nó em nên long tàu á. nhớ rằng ông ý chồng mong nó nò giờ giờ đặt á cho tê lụi yên lụi đầu nhau họ yêu tê lá tê nhiều tê xe tên dự tại mùa sau mót chỉ cho tại yếu sẽ giờ dùng lò sẽ giờ phê tạo chế yếu cho giờ dùng lò cả cho yếu lúc chế yếu cho xe nữa nó nò giờ hay cho xe để tin năng nữa cho xin được tin năng nó mà hay cho giờ y đó giờ y mà giờ kế lo kế tua kế cua kế nhía kế lo cô mua kế cho kế chua cho kế lo tua chỉ hay do người ta nó nhiều người cho cá là si người cho mót trong kinh tua là si cho kế và cho lo chỉ cho cho lo chua là khi cho lo chỉ cho ai họ lo tua cho lo tua tin năng tua năng nó là trong tới cho kiến quốc kiến nhà nhà kiến cho kiến chùa họ luôn cho tên nó trong tới mà cú yêu thọ có lưng nè an nè họ tới ra lưng di chuyển tu họ tới so chỉ trong tới mù trong tới trâu lời nó cha lời trâu thong lời chỉ bị mong chỉ vua lời là trong tới thiên nhiên tàu bùa sông kiến lo tua sĩ tua gì là cho nó nò lưng nè lưng chỉ có sai chỉ cú vật tu cú sai chỉ sai dàn thờ chơi giờ kiếp lọc kiếp thua kiếp của kiếp nhé kiếp lọc của một kiếp cho kiếp chùa của một yêu của một đời thờ chơi nữa để chi niệm tàu vải sông thâu lời biết chỉ vua lời thọ chơi giờ nam mô nô nò giờ lưng chỉ có sai chỉ giờ lưng tu sai nữa sai dàn kiếp lọc kiếp thua thờ chơi tự giờ ô bây giờ chơi tự thờ mà giờ kiếp trái kiếp khi cái chắc kiến khi nó mà nếu muốn tàu nhớ tàu học cái chắc khi mà hãy cho cái sĩ dân nó sĩ dân hầu cái tù lo dân tù mê li do mà nó tù nâng mua qua lia sầu tù nâng luôn cho cầu cho nâng mua phi chỉ tù nọ tù chứ qua liền tờ tên nâng mê lô cho cầu cho là nó do lên nó cho cái chắc kiến khi nữa mà chỉ cần tu uốn nữa cho cái chắc khi nữa tu yên chỉ tao để á là tàu sẽ để uốn nó hậu cơ ta xì mà là tên nọ tên chữ là chỉ bố là mình bây giờ uốn nó hậu luôn mua nhiều lời luôn hùa tan thọ nhiều cũ uốn luôn tu á uốn luôn ly tan thọ nữa chỉ chỉ tao nọ chỉ tao hậu cho cho nhẹ chế chỗ nhóc quân chỗ sư á lụa bùa ít lụa ít sĩ chỉ mua chơi cho con ít cho lòng nhỏ lì nò cái trái kiến khi đó mà giờ tù lọ ô tô tù mê sư tù chơi ô tô tù chùa sư nhỏ lì nò dàn thơ mà bây giờ chỉ vô là nó dàn thơ mà giờ nâng ua nâng chỉ bu cho chùa ô nò hầu tù chùa chơi chỉ mua chơi cho ít cho xong ít cho tổng chỉ mua chơi cho ít trong đây cho bao cử chỉ mua chơi ở vào ở chế thì si lúa tu mua à mua bún tu ở nọ chỉ ta cho mua ở lúa là ở chỉ ta à giờ lo lì như cũ giờ lo lì để à giờ lo lì sẽ chúa nhớ bể thế trong thế hà lo lúa chỉ bu có mua ở lúa vào lúa chế đó còn thấy giờ cái trang khí si chân nọ si chân hậu si chân phơi chỉ si chân ở nọ ở chữ lon đời và như nó y tủ lọ yếu tủ mê còn đây là cái chân khí nữa khó nó lo giờ lấy cái ô liên nó là biết chỉ yếu rồi nữa ấy chạy thì nó mù trâu không là thế thiên nhiên đâu bùa trong thâu lòn đâu chết bùa tiệt lo lời khó nó yếu chỉ tàu sẽ chỉ nhau lời giờ nó ấy thọ chạy muốn nữa lo thì on thế gì giờ tủ dữ dội o giờ cái chân khí thì cái và tủ lọ chân tủ mê đi rau món nó chạy giờ liên nó thoát chết đi cái chắc kiếm thì nó mua chỉ vô là nó giờ thì bên đó giờ cái sĩ khi cái sĩ khi cái sĩ khi sinh khẩu cái sĩ tăng nọ sĩ tăng chữ cái sĩ tăng nghĩa sĩ tăng cu có mua là cũng chỉ tàu xe có ở nọ chữ là cũng chỉ tàu xe tàu chữ
กูต้องนอต้องจีอ้วนแล้วก็เต่าจ่าก็เต่าอ้วนแล้วกูตัวก็คอนเตอร์ย่อยคอเก๋จีจงเก๋ซีซีจังวันหนอว่าจีซีจังว่าตุล่อเจรุ่นเดียเต้เทียจีเตียจีตุวิยอสาเต่าฟุ่ยฉี่สาเต่าเก๋วันหนอว่าจีสาเต่าว่าตุล่อเทียมรุ่นเดียเต้จงปวนจงอย่างเต่าอย่างที่เป้เนยอเก๋ซีจังหนอซีจังจีจีซาปูเตเนี่ยกูโตเตแล้วไม่ไปสั่งจีซาปูนั่งตืออีทูตือโมฟิจิเจโมลุนเจเตจังวันลีลอสิยอชิจังฟิจิฮอลุนเจเตนาเทียวอลุนเจเตลุงชาเตเกรงวัวโตหนึ่งจีตอกเกวันเอาหอบวิจิยอหนึ่งชิจังฟิจิหนึ่งชิคีหนึ่งใช้วัตุรอดเท่าเลยเออย่าที่เป้นะเจฮารินอน่าอย่าว่าไปยอยู่เกียนะอย่าว่ามองยอยู่ของจะเต้นนอเที่ยกูเล่นตู้อย่าตุใสนะนู่นนอมาอย่าตู้อย่าตุใสอย่าใสเนี่ยมาอย่าที่เปล่ายื้อเราเปล่านะยื้อจะอย่าตุเล่ห์เราอย่าตุที่อย่าที่เปล่านอจะย้อนเจนอเจจื้อเจเนียนเจกูเจกงเจลงเจตู้เจกีย่อด้านตายอตูจือจะนั่งเทียหอกัวอีหมดจัวรอที่เปล่านอมายอตู้ยอตู้นอเปล่าตู้จันตู้ตู้นอสายตู้ไหหลูตู้จะตู้เจรอตู้ติไทยยังยัวตันทอยอรอที่เปล่านอมาไปยอยัวรอที่เปล่านอเนอะรอยอตู้ตู้นอเปล่าตู้จันตู้เจนอเยจึงเจเงินเจกุ้งเจกงเจลงด้านตาเสียจีตัวจือใจซึ่งเที่ยวหกมาจัวหายใจอย่างที่เปล่านอนเลยมากูยังต้องมาชัดใส่มินจีกูต้องหายเอาไปเราลู่เต่าจอลู่ชงทอรอหายเตียนยี่หน่อยยี่จือยี่เงี้ยยี่กูนอนมาไม่เชียร์เดียวโอ้จงมาตัวยี่หน่อยจงนี่จากแกยี่หน่อยยี่จือเลยจงนี่จากแกตัวยี่เงี้ยยี่กูเนี่ยจงลิจ่าเสียหลอกไปล่อหลอมีไอ้ด้านตาเนี่ยจะเชิญนั่งกาอย่าลินเดอร์ตัวจื้อเนี่ยจงลิจ่าเทียเขากูมาจัวไอ้จงจ่าเกียไอ้ข้อต้องนั่งจงจ่าเทียก็กูหอเต้จะหลุนูเนาะถ้าสิมากูนู่นนอยอย่านู่นเต้จะหลุนูเนาะหายใจละจะอย่าเต้จะหลุนูจะยืนหน่อยยืนจื้อตัดจีนนะมีอย่างมั่งว่าก็หายตอนนี้อีจงหนึ่งจงจีจงป้าจงยาจงตู้จงกีสั่งสั่งจื้อยี่หน่อยี่จื้อยี่เงี้ยยี่กู้ยี่กงยี่ลงเจหายลีนอเนอะผมว่าใส่ลุงเจ้าตัวนี้ตู้ตาเจย้อนเนี่ยมั่วอีหลังตู้เราสิย้อนเนี่ยมั่วอีตัวหนึ่งเราสิย้อนจีเจ้าเอยงจงเจ้าฮะเดี๋ยวเต้นหนึ่งหายลู่จะตื่นเราล้วนเหยื่อหายลู่จะตื่นเราล้วนเชิงกาให้รู้จักเธอเราให้อยากเธอเราอยู่อย่างเธอให้กอดอย่างน้อยนั่งอยู่อย่างเธอเราอยู่อย่างเธออวลาอวลัวเราเจ้าอวอย่างน้อยให้รู้เราเจ้าจงตรงเต้เต้ให้หงเต้เต้เต้นั่งสิจ้าสิเจ้าเราเนี่ยให้หงตั้งชอเจตุนเต้าเนาะอย่าตุนเจ้าหน่อยเจ้จืนเจ้เงี้ยเจ้กุ้งเจ้ากงเจ้าลงเต้าหน่อยเต้าจืดเจ้อย่ายอดตูนเต๋อเนอะนี่สิเป้าหมายจอนัวเตียนเจหน่อยรงลิจันเจจื้อรงลิจันเจหน่อยเจจื้อเจรงลิกูหายนอเนอะย้อนในอีตูนหนึ่งอ๋อเมื่อฟื้นจีอ๋อหายลู่รงหายโตชดจ้าชดหย่ารงเตี้ยเต้ฝืนรอเจจานในตูนเจหน่อยเจจื้อเจย่ารงลีนอเนอะเจหน่อยเจจื้อเอฮูลีนอซื้อเอในมึงเนอะขอเจหน่อยเจจื้อมาย้อนย้อนเต๋อในเทียนย้อนตัวเข่งเทียนยอดเนี่ยเต้ตู้จีเจียเต็นใส่รองก้าวซื้อเย่เคลียร์หน่อเนอะเย่หน่อเย่จื้อนะหอยจันตาหน่อเจี๋ยจันตาเจี๋ยปีเนี่ยหน่อเนอะจันตาเจี๋ยเนี่ยหน่อเนี่ยตัวหนึ่งเด้อเราจ่อเลยมั่วอีอยากกิจการยันยังได้หูหายเต้าอวดเต้าหายเตี้ยอวดเตี้ยหายจีดานี่จีดานี่ตัวเข่งจีดานี่เสด็จหายเต่าเลยมั่วจังลินหายหายเต่าเตียอีจ้าใจได้หูยันจังเรื่องเราปอเราเหนียเรื่องยาวปอเราเหนียเรื่องตือปอเราครัวเจ
เจ้าขอนเตยอีจอดใจได้หูเจ้าจันตานะจันตาเจ็บปีเดียวกฎหมายแล้วสิเจ้ากฎระเบียบนั่นแหละเจ้าอีจอดใจว่าได้หูชับเลยเจ้าหัวจันตานะนะให้จอนเตยตูจื้อนะให้นู่นเลยเจ้ากูจะถามไม่มีตูจื้อเจ้าในตัวนั่งเราให้เราดูตัวย้อนเตยเนี่ยกูเราเนี่ยเจ้าเราเนี่ยม่วนเตาจันเตาอยากเจ้าเราเนี่ย chỉ để khó chờ là mình bị sừng lo nhiều nên lo là nhiều nên do là nhiều chỉ xin tao chỉ xin tua là chỉ tu chữ chờ sừng tu chữ và tao cho lưng tu có tua chỉ tua có chia chia tao luôn cho tay tu có và mình chỉ chín cho yên chỉ cho tu nâng ở mong phu chỉ là chỉ để khó chờ là và cho giờ đó này là khó nên lúc xưa luôn chỉ xin tao chỉ xin tua chỉ xin cha chỉ xin chơi là chỉ do lo lụa thì tôi có chia có thua chia thua có và mình chia và mình có luôn cho thế thì plo chia do lo nó nữa họ qua mua chùa nó chỉ tôi nâng đỡ lo cho là chỉ nếu mua lụa rong nếu mua cái sao kiến chế mua nhiều mua chia mua nhiều mua cũ là ba nâng cho thế mua món món kia là những kho tàu mua đó chỉ là những ba luôn cho thế chế chua yếu giờ thì là những mua tàu tan cho tàu luôn luôn kho và chỉ và chua chua trái giờ thì chua chia là cho hậu chỉ yếu kho tàu nâng cho thế kia cho xiên thế chỉ chơi bao chỉ chơi tua nhỏ dùng xiên dùng chỉ xí phát lo mù chỉ giờ hậu có một chùa nữa chỉ cho lùa nó nọ ấy nên nọ thì có một chùa giờ đã chỉ đan ta giờ đã chỉ tu chữ giờ đã chỉ giờ lên tới giờ nọ giờ chữ ấy dùng lấy trả nó chỉ dùng lấy nọ xưa miệng mong của khiến này nên giờ nọ giờ chữ chỉ giờ này tu nâng một phút chỉ ไอ้ตรงนี้เนาะเนี่ยลอที่ลอที่จีจีเราจีเราจะหายเนาะย่อตุกอนชั่วเลยตุกอนชั่วจะย่อลอลู่เจียเสียเนาะลอลู่เจียเสียเนาะมาหายตัวอีจงนั่งท้องเปล่าลุงเตะย่อเรื่องตื่นจีใส่ลอกูจีหยัวเนาะเรื่องตื่นใส่หยัวลอกูหยัวลองเตะเนาะลองเตะจีหยัวจีก่อนเนี่ยลองจังที่จีก่อกูมั่วสมมันไปกูจีต้องการคอนเทนเนอร์กูต้องการในจอเชียร์ตรงนี้ที่กูจอเชียร์เราตัวกูซื้อคอนเทนรอที่จีเดี๋ยวจะอยากตัวสินชัวร์เราอยากก้อนชัวร์เนี่ยจะก่อนย้อนอีเทียอีทีจอเชียร์จีเจ้าปล่อยจีเจ้าตัวย้อนอีเทียอีทีรอเตจีเตจัวเตจีเตจัวที่เตเดินตื่นลิเดนำขงได้ฟื้นจ้าแล้วล่ออันที่ของเตท่องประฟัดเตการถูย่อลินเตอร์มาจีสันใจลุงเตี้ยเต้เลยมั่วเจ้าเก๋ยงตุนังยงหล่อจ่อลูกตุเชี่ยเต้เชี่ยหล่อจ่อเลยจีสันใจลุงเตี้ยเต้สันจ่อเตี้ยเจี๋ยเต้จวนย่อตุเชี่ยเท่าเลยจีสันใจเตี้ยเจี๋ยเต้จวนมูเตี้ยเจี๋ยเต้จวนย่อย่ออีเชี่ยอีฉี่ว่าจะนั่งเจ้าเสียเขาเยอะเจ็บปลอดเจ็บตัวนั่นมาท้องจ่อเตี้ยเจี๋ยเต้จวนเลยย่อท้องจ่อเตี้ยเด่นตุลินเตอร์จีเจ็บปลอดจีเจ็บตัวเจ็บหลอกก็เจ็บพลีข้าก่อนตอนดูปลงก่อนตอนจีคอนออยากเกใส่หลังแต่เรื่องเนี่ยเรื่องจีม้วนนู่นนออยากจอยใจยงเลยอยากรู้ยี่หลีนุ่งเสียชาเลยอยากเรียนนออยากเกใส่หลังแต่เรื่องที่หนึ่งอยากเรื่องที่สายเดียวไอ้เออยังใจปลอดใจตัวสิจุ้มไอ้ตัวเท่าลีนอหล่อตุนเถิดจังอยากใจปลอดใจตัวตัวสายเดียวเจ้านอกูอยากยัวหล่อลุนท้อจีนท้อจวนย้อนท้อเด่นตือจีป้อตุนเถิดนอหล่อตุนเถิดกูอยากต่อหล่อยงเราหนอมามัวจอนเต้นทางสายเนอะเราหนอเรื่องเนี่ยเรื่องจีมัวจอลูกเราก็ไปสายมากูลิมากูสายขอเดียนจอยินจอจวนย่อชิดเจ็บปลอดชิดเจ็บตัวย่ออีเชียอีทีจะเราก็จะพรีเราหนออย่ารอที่จีโออย่าตัวเล่นจ้ออย่าตัวยืนร้องจ้อเดี๋ยวหนออย่ารอหลุดเจียเสียย่อตรงรอที่จีเนอะจะช่วยรอรอที่เจ้าเนอะรอที่เจ้าเด้อเนาะเจี๋ยอย่าลูกเก่งเนอะลูกเก่งย้อนเตี้ยเต้ลูกเก่งย้อนลูกเก่งเชี่ยวหลักการเตี้ยเต้นอนี่จะไปมองลีเสือย้อนตามทอนหนึ่งเตี้ยเต้นอลูกเก่งการตัวคืนอลูกเก่งหนึ่งด้านหนึ่งดูหนึ่งเด้อหนึ่งด้านต่อด้านต่อดูต่อมาเตสวยเตมองเตก่อลูกเก่งนอนอย่อเสด็จลีตามทอย้อนลูกเก่งเนาะลูกเก่งเชี่ยนอมันตัวเชี่ยเต้เชี่ยนอมันลูกเก่งนะมาอย่ารอที่เตาเนอะอย่ารอนุกูเตาเจอย่ารอที่เตาลูกยืดเสาเตาเจลูกเก่งเดินมาเดี๋ยวเตะจีบป้อเดี๋ยวอย่าจงลิจานะหูเคลียลูกเก่งตัวนี้นะลูกเก่งมาก
กูต้องมาหายใจเดี๋ยวเทคโนโลยีว่าธรรมชาติเราอย่าธรรมชาติเราแต่ตู้จิตได้เจ้านะนะมาลูกแกงเด้อเนาะมาหายนอตรงนี้เนาะลูกแกงเจียยอดเป้เรื่องเนี่ยเรื่องจีว่าเต้าปลอกตัวมั่วเจียงไก่ได้เต้าเจียงชาเจียจ้อเจียงชามูสีลวดสีอาเป้เจ้ามูจอตัวเด้ออาลวดปวนเด้อหนึ่งจ้าตัวจอแหลงตู้หนึ่งหมูวัวเจียราเจียซอจอหอนเจียเต้รอนร้อนต่อสนตู้ตัวจ้าจ้าลวดปูนเจียเต้เลยเนี่ยเนาะยอดเป้เรื่องเนี่ยเรื่องจีว่าหมูยอดตัวรู้ได้อาลวดปวนอไอ้จงต่อรุ่นเจียเต้ว่าต่อจ้อนจงต่อรุ่นตู้จงต่อรุ่นนู้จงต่อรุ่นสี่จงต่อลามีเป้สั่งยอดลูกเก่งเนาะของเธอยอดเป้เนี่ยเป้จีลูกเก่งจ้อเชียวหมูตัดรุ่นตู้จะเป้ยอดตัดได้อาจะเป้จงยอลีนอมาเรื่องจีเจยอเตหัวเตจัวสอนู้สอนลีเรื่องเนี่ยจะยอได้รวบปัวนอตันทอเตเจเตจัวเตได้เตอานอยอเรื่องเนี่ยจะเชียเจมองลูกเก่งเราเสียหนึ่งเดียเตลูกเก่งเชียเจยอเรื่องหนึ่งว่าเป็นเรื่องเนี่ยเรื่องจีอ๋อเต้าปลอดตัวเราเลยเอโมเจเจเจจัวมูเจอามูกาโตจ้อเรื่องตู้มูเรื่องอาว่าเรื่องยอการตัวคืนเนาะรูปเปล่าอารูปเปล่าตู้เนาะเจตอบเลยประสบตู้สอนหูสอนลีเจว่ารูปฉี่เจล่อมบริโนเราจงเป๊ะจงมองไอ้รูปเก่งเจยอรูปเทคโนโลยีว่าจงชอบเปล่าว่ายอเป๊ะจะมุจอเกตเราได้อาไอ้ล่อเราปอหึเป๊ะต่อเนาะเจียเสียเลยยอเราไทยเป๊ะจงมองว่าเนาะว่าจื้อยอจ่อจ่อเกจงเราว่าอีตัวหนึ่งตานเจเต้เราคงว่าอีตัวตาปันตัวคือเราคงสีอีได้เงี้ยเราคงสีอีเราลู่อีจ่อใจอีจ่อเกเต่าละซื้อยอลูกเก่งเนาะลูกเก่งจีจะรอที่เต่าเนาะเนาะลูกเก่งมาคุกเข่งมั่งตัวนี้ว่าหนึ่งชิป้อมาเจเก่งเชียไอ้จงลิจ่าเก่งเชียเจียเป้เรื่องเนี่ยเรื่องจีเจต่อเจียนชาหมูตาลุ่นตู้เป็นยอดตาได้อาเป็นจงตาลุ่นตู้จนเป็นตรงตาลุ่นเต้จนเป้หัวนอกหัวหงจานเออลูกเก่งเจียลีหน่อยทอว่าชาวตัวอีจงน้องเทียช่างฟางคือเจียชื่อเทียช่างฟางจอหลูนอนตู้ม้วนหล่อเลยเรื่องเตือสายอย่านอนหล่อกูสายกูจีหยวนเรื่องเตือเตียเออจีม้วนนอนหล่อกูจีม้วนตอนหนึ่งซื้อเองนู่นนอนจงมาหายเจลำโซลีหน่อยจงเชียจงจือว่าเจ้าโตกูเนี่ยกูจีว่ามึงเจียราเจียซ้ออันเนี่ยเขาแต่ราเทียเรื่องจีจุนตู้เขาแต่ซ้อว่าเจ้าโตอีจงน้องจงก็หมอนตอนหนูแสดงว่าต้องลองยาละตีเนี่ยอย่านอนเจียเขายาละตีจีเนี่ยรอชอบตัวเชียเนี่ยอย่างเนี่ยเนี่ยสายเนี่ยเนอะนู่นนอนเรื่องเนี่ยเรื่องจีมั่วรู้รอเลยจีมั่วตัวอีจงแสดงสายอ